কল্যাণের গান। ইস, ইস, উফ, উফ, উফ। কি হয়, কি হল? হলো নাকি? নাই হয় কিছু। দেখুন, দেখুন, ও মা, তুই একখান একখান হাত কাটি ফেলালু, আর কখনো কিছুই নাই হয়, কিছুই নাই হয়। কাটা যায় না, কলি হল। কতখান এখন কাটা গেছে? ইস, উফ। নগদ তোর মন কোটে থাকে এলা, হ্যাঁ? নগদ ভাত পুড়িয়ে না খাইস, নগদ তরকারি পুড়িয়ে না খাইস, নগদ হাত কাটিস। তাতে কি? মোর খবর নেওয়ার কি কাউ আছে? মানষিগুলি কয়, তুই বলে ছিঁড়িয়া ফাড়া শাড়ি নিয়ে বেড়াস। কে মোর নাতি যে বিদেশ থাকি শাড়িগুলো দামি দামি দিয়ে পাঠাইছে, ওগুলো তুই কি করছিস? কাই দেখে তা মোর ঢক? মোর ঢক দেখার কি কাউ আছে? তুই ওলে কেমন কথা কস, হ্যাঁ? ওলে কি কস? এমনি মোর মন ভালো নাই, আর তোর যত ফেতলা। কা কা করি ডাকাস রে কাউয়া, কি হইছে তোরে কহ তো? তোর দশা কি ওরে কাউয়া, হইছে মোরে মতো। কা কা করি ডাকাস রে কাউয়া, কি হইছে তোরে কহ তো? তোর দশা কি ওরে কাউয়া, হইছে মোরে মতো। কাউয়া তুই না কান্দিস রে আর, তোর কান্দন শুনিয়া ঘর থাকির না পাঙার। ওরে তোর কান্দন শুনিয়া ঘর থাকির না পাঙার। বন্ধু গেছে বহিদেশে মোর, কয় বছর হল নাহি রে খবর। বন্ধু গেছে বহিদেশে মোর, কয় বছর হল নাহি রে খবর। তোর কি বন্ধু হারাইছে, খবর নেই না আর। ওরে তোর কান্দন শুনিয়া ঘর থাকির না পাঙার। ওরে তোর কান্দন শুনিয়া ঘর থাকির না পাঙার। বন্ধুর কথা মনে হইলে বালিশ ভিজান চোখের জলে। বন্ধুর কথা মনে হইলে বালিশ ভিজান চোখের জলে। মোর মতো কি তুইও কান্দিস, জীবন করিস পার? ওরে তোর কান্দন শুনিয়া ঘর থাকির না পাঙার। ওরে তোর কান্দন শুনিয়া ঘরতে থাকির না পাঙার। কাকা করি ডাকাস রে কাউয়া, কি হইছে তোর ক।